హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కేవ్ కేక్ ఛానల్. ఈరోజు నేను మీకు చికెన్ కర్రీ పఫ్ చేసి చూపిస్తున్నాను. జనరల్గా పఫ్ అనగానే చాలా పెద్ద ప్రాసెస్ అనుకుంటారు. నేను చాలా ఈజీ మెథడ్లో మీకు చేసి చూపిస్తున్నాను. చూడండి చక్కగా లేయర్స్ వచ్చాయో. మీకు కనుక నా వీడియో నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇది చూడండి ఒకసారి ఎంత క్రిస్పీగా వచ్చిందో. చూడండి ఇంట్లోని చక్కగా హెల్తీగా మనం చేసుకొని పిల్లలకు పెట్టచ్చు. ఎలా చేద్దాం చూద్దామా. ఇక్కడ నేను ఒక ప్యాన్లో ఆయిల్ తీసుకున్నాను. అందులో ఒక ఆనియన్ తీసుకుని 2 గ్రీన్ చిల్లీస్ తీసుకున్నాను. అవి లైట్గా ఫ్రై అయ్యాక జింజర్ గార్లిక్ పేస్ట్ వేసి దాన్ని కూడా ఫ్రై చేస్తున్నాను. ఇక్కడ కర్రీ మాత్రం మీకు ఎలా నచ్చితే ఆ విధంగా చేసుకోండి. ఇందులో నేను బోన్లెస్ చికెన్ యాడ్ చేశాను. కొంచెం సాల్ట్ వేసాను, ఎంత కావాలంటే సాల్ట్ వేసుకున్నాను. ఒకసారి కొంచెం బాయిల్ అయ్యాక నేను టమాటా యాడ్ చేశాను. ఈ లోపల మనం పేస్ట్ షీట్ తయారు చేద్దాము. ఇక్కడ నేను మైదా తీసుకున్న దాంట్లో కొంచెం సాల్ట్ వేసుకున్నాను. ఇక్కడ గమనించండి మీరు, ఇక్కడ నేను వెనిగర్ తీసుకుంటున్నాను. 1/2 టేబుల్ స్పూన్ వెనిగర్ తీసుకున్నాను. ఎందుకంటే వెనిగర్ వల్ల మనము మైదా జనరల్గా మనం రోల్ చేసేటప్పుడు అది ఇలా సాగి మళ్ళీ వెనక్కి వస్తుంది. ఇలా వెనిగర్ యాడ్ చేయడం వల్ల మీకు ఏంటంటే ఎక్కడ మన వరకు ఎంత సాగ తీస్తామో అక్కడికి ఆగిపోతుంది. ఎంత వాటర్ కావాలో అంత యాడ్ చేసి మనం గట్టిగా డో తయారు చేసి పెట్టుకుందాం. దీని ఒక 1/2 అవర్ మనం రెస్ట్ ఇద్దాం. ఈ లోపల కర్రీ చూసుకుందాం. ఇందులో నేను 1 టీ స్పూన్ మైదా యాడ్ చేస్తున్నాను. ఎందుకంటే దీన్ని బైండింగ్ కోసం అనమాట. కర్రీ బయట పడిపోకుండా బైండ్ అయి ఉంటుంది. అది కుక్ అయిపోయిన తర్వాత కొంచెం చిల్లీ పౌడర్ యాడ్ చేస్తున్నాను. ఎన్ని టేస్ట్ని బట్టి మనం యాడ్ చేసుకోవాలి. కలర్ కోసం కాశ్మీరీ చిల్లీ పౌడర్ యాడ్ చేశాను. లాస్ట్లో గరం మసాలా. ఇది ముందే చేసి పెట్టుకోవాలి. మనము చల్లగా చేసి పెట్టుకోవాలా. ఈ లోపల ఇక్కడ నేను బటర్ తీసుకున్నాను. అందులో నేను 2 టేబుల్ స్పూన్ కార్న్ఫ్లవర్ తీసుకుని లేకపోతే మైదాన తీసుకోండి. ఈ రెండింటిని మిక్స్ చేసి పెట్టుకుందాం. ఇప్పుడు మనం పేస్ట్ షీట్ తయారు చేద్దాం. చూడండి, మనం రోల్ చేస్తున్నప్పుడు జనరల్గా మైదా రోల్ చేస్తే మళ్ళీ అంతే వెనక్కి వచ్చేస్తుంది. ఇప్పుడు మనం వెనిగర్ యాడ్ చేయడం వల్ల అది ఎక్కడ వరకు రోల్ చేస్తే అక్కడ వరకు ఉంటుంది అనమాట. చూడండి, పల్చగా ఒక షీట్లా తయారు చేసిన తర్వాత మనం బటర్ మిక్చర్ ఉంది కదా, దీని మీద స్ప్రెడ్ చేద్దాం. దానిపైన మళ్ళీ కార్న్ఫ్లవర్ కానీ మైదా కానీ మళ్ళీ ఇప్పుడు డస్ట్ చేద్దాం. ఈ ఈక్వల్ సైజులో మనము స్లైసెస్ కట్ చేసి పెట్టుకున్నాము. దీన్ని ఇలా రోల్ చేసుకుంటూ వెళ్ళాలి. టైట్గానే లూజ్గానే ఎలాగైనా రోల్ చేయొచ్చు. దీనికి ఏం అలాంటి పెద్ద పద్ధతి ఏం లేదు. ఇలా అన్ని రోల్ చేసేసిన తర్వాత దీన్ని ఒక 1/2 అవర్ మనం ఫ్రిడ్జ్లో పెట్టుకుందాం. ఎప్పుడైనా చేయాలనుకుంటే ఇది ఎప్పుడైనా మీరు ముందన్నా చేసి పెట్టుకోవచ్చు. ఎప్పుడైనా ఎన్ని రోజులు కావాలని డీప్ ఫ్రిడ్జ్లో పెడితే మళ్ళీ మనం బయట తీసి మనం ఎప్పుడైనా వాడుకోవచ్చు. ఇదిగోండి 1/2 అవర్ అయిన తర్వాత మళ్ళీ మనం రోల్ చేస్తున్నాం. దీన్ని ఇప్పుడు చాలా జాగ్రత్తగా రోల్ చేసుకోవాలి. ఎక్కువ పల్చగా కాకూడదు. ఎందుకండి ఇంత థిక్నెస్లో చాలు. ఇప్పుడు మాత్రం మనకు కరెక్ట్గా స్లైసెస్ కట్ చేసుకోవాలి. ఏదైనా స్కేల్ కానీ ఏదైనా పెట్టుకొని మీరు మెజర్ చేసి చక్కగా కరెక్ట్గా స్లైసెస్ కట్ చేసుకోండి.
ఇప్పుడు ఇందులో మనం కర్రీ పెట్టేసి జస్ట్ లైట్గా మనం కొంచెం వాటర్తో దాన్ని సీల్ చేసి, ఎక్కువ ప్రెస్ కూడా చేయని అవసరం లేదు. మీకు ఏం కర్రీ బయటికి రాదు. జస్ట్ కొంచెం వస్తున్నప్పుడు కూడా కొంచెం చూడడానికి బాగుంటుంది. అంత గట్టిగా సీల్ చేయని అవసరం లేదు. దీన్ని మీరు ఏ షేప్ అయినా, ట్రయాంగిల్ షేప్ అయినా ఇచ్చుకోవచ్చు, రెక్టాంగిల్ షేప్ అయినా ఇచ్చుకోవచ్చు. దీన్ని వెజిటేరియన్ స్టైల్లో కూడా మీరు చేసుకోవచ్చు. పొటాటో పెట్టుకోవచ్చు, లోపల ఏ వెజిటేబుల్స్ అయినా పెట్టుకోవచ్చు. ఇప్పుడు మనము బేకింగ్ ట్రే తీసుకుని దీని మీద కొంచెం బటర్తో గ్రీస్ చేద్దాం. ఇప్పుడు ఇక్కడ నేను ఎగ్ వాష్ చేస్తున్నాను. ఇది చికెన్ కాబట్టి ఎగ్ వాష్ చేస్తున్నాను. అదే మీరు వెజిటేరియన్ అనుకుంటే మిల్క్తో వాష్ చేయండి. పైన బ్రష్తో మనం అలా మిల్క్తో కానీ చేసినట్లయితే పైన మీకు మంచి గోల్డెన్ కలర్ వస్తుంది. ఇక్కడ నేను ఓవెన్లో బేక్ చేస్తున్నాను. 180 degrees దగ్గర మీరు 25 నుంచి 30 minutes వరకు పడుతుంది. లేదంటే కొంచెం ఎక్కువనే పట్టచ్చు. చూడండి ఎంత చక్కటి మంచి కలర్ వచ్చిందో. ఇదండి. కొంచెం చల్లగా అయ్యాక తీసి చూడండి ఎంత నీట్గా వచ్చింది. చూడండి లేయర్స్ ఎంత నీట్గా వచ్చాయో చూడండి. తప్పకుండా ఇంట్లో చేయండి. బయట కొంటే కనుక ఎప్పటిప్పుడు చికెన్ పెడుతుంటారు. అదే మన ఇంట్లో ఎంత హెల్దీగా చేసుకోవచ్చు. తప్పకుండా అందరు ట్రై చేయండి. మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. తర్వాత వీడియోలో కలుద్దాం. బాయ్.